가자. 올려줄까? 누가 타고 오지 마, 이들아. 식당에 밥 먹으러 왔지. 누가 놀러 왔냐? 들어가자. 올라나, 여기 올라나. 안에 자. 빨리 들어와. 여기 제주도 아니야. 여기 바닷가. 저기 대부도. 여기 대부도야. 와, 저거 뭐 타는 거 있다. 타볼래? 앉아봐. 타. 밀어줄까? 자, 밀어줄까? 아, 그네. 또 밀어줄까? 이제 그만 탈까? 내릴까? 많이 타자고? 그렇게 너무 멀리는 안 돼. 봐봐, 심하게 오는데 하나씩 가자, 하나씩. 3시 안 말이야? 어? 물고기 보러 갈래? 아빠 물고기 안 볼래. 엄마한테 갈래. 엄마한테 가자, 그래. 어? 뒤돌아? 우와, 물고기 진짜 많다. 와, 저기 물고기 진짜 많다. 물고기 진짜 엄청 많아. 어? 왜? 어. 이거 봐, 이거 봐, 움직여. 움직여요. 뭐가? 작지? 이렇게 안 되는데. 움직이는데 어떡하지? 이거 봐. 한번 봐봐, 또 움직여. 힘 엄청 세다. 또 움직이고, 뜨거워, 뜨거워. 밖에만 보고. 밖에 한다. 와, 힘 엄청 세다, 이들아. 아빠 이거 좀 봐. 이거 밥 먹고 우리 바다 보러 가자. 우와, 이거 봐, 오고. 저 뭐야? 저 저로 가봐. 엄마 저거 봐. 움직여, 그랬다. 움직여요. 오고. 젓가락 조금만 잡아봐. 당겨봐. 힘 엄청 세. 우와, 우와, 이거 뭐야? 우와. 영짜. 와, 힘 엄청 세다, 이거 봐. 우와, 안 우와. 떨어져. 안 떨어져. 아우, 치킨이야. 왜 이렇게 안 떨어지니, 너는? 그건 이름이 뭐야? 낙지? 이거 이제 옷을 입겠다. 이제 옷을 입겠다. 양말 없던데? 아? 그게 한다고? 찍어, 그거다. 내려갔다, 걸로 내려가네. 응? 좀 더 가지. 이든아, 이든 아빠도 안녕하세요 해주세요. 안녕하세요. 안녕하세요.
그래서 어떻게 알아? 빵 아니야? 뭐야 그러면? 쿠키야? 누가 줬어? 와 금방 가다 이제 들어올 시간이니까. 고맙습니다 했어? 아닙니다. 아 했어? 이거 먹을래. 먹어. 먹어. 일단 갈매기 봐. 이거 먹을래. 이거 먹는데 그늘만 갖다 줄까? 갈매기 볼까? 코끼리다 코끼리. 엄마인가 봐. 꼬집고 있어. 엄마도 꼬집고 있어. 꼬집으면 안 되지. 꼬집으면 돼안 돼. 갑니다. 이 마스크는 풀고 있더라 그래도 혹시 모르니까. 누나 뭐예요? 머리놀이에요? 씌우지 마. 아 들고 있으라고 들고 있으라고. 저희 바다로 가볼까 이제나? 아빠 봐, 안 봐줘. 머리놀이에요? 저로 가보자 이제. 바다. 예배. 엄마 여기 갈래. 아 여기 갈래 내가. 아 그렇게 이제 걸어봐. 와 부드럽지. 너무 동해에서 볼 수 없는 거예요. 누나 모래 느낌 어때요? 좋아요? 노래놀이 좀 갖다 줄까? 어? 가져와 되지. 여기 있다. 차 어딨어? 차 바로 뒤에 있지. 문 열려 있다. 놀려 있어. 문 누나 열려 있다. 모래놀이 통 갖다 줄까? 어. 모래놀이? 저기 있어. 저쪽 어디 여기 있어. 일로 와. 엄마 모래를 가지러 올 거야, 누나. 모래놀이가 다 내가 가져올게. 엄마는 놀러 가보자. 저쪽으로. 텐트도 가져올까? 아빠. 텐트도. 나야. 뭐에 남는 좀 갖고 와. 알았어. 다 빼. 많이 없네? 많이 있는 것 같구만. 그건 물 담는 거야, 모래 담는 게 아니고. 정이든 뭐예요? 물고 안 나와. 물 담아오세요, 가서. 어? 물 담아오세요. 어디에다? 바닷물. 엄마랑 가야지. 엄마 땅 파고 있어, 누나. 엄마 땅 파고 있어요. 너왜 들어와? 뭐? 누가 박수 치. 이거 봐. 어? 풀어줘야겠다.
자, 비행기 간다. 좀 전까지 갯벌이었는데 이제 물이 이제 들어오고 있는 중이야. 지금 들어오는 시간이구나. 여기 안산 대부도. 하랑이 데려다주고 온 김에 그냥 와. 사랑이 제일 집 간다. 아니 그 시댁에 할머니 집에 걔도 할머니. 왜 사가지 어딘데? 아니야. 오늘 왔나 사랑이? 아니 온 거는 엄마, 어제 우리 집에 바로 아빠, 니가 좀 봐. 아, 미국에서 언제 왔나? 아니 지난주에 그건데 뭐? 저거 집에 안 가고 와 그럼. 코로나 걸렸다니까 광주에. 그럼 일주일 가면 되지 뭐. 그래 이번 주 금요일이 격리 해제인가 봐. 또 토요일에 간대. 아버지가 코로나 걸렸다고 했다. 아 진짜? 오늘 보니까 일어났다 보고 이 안에 보면은 한 다음 사이까지 어. 그래도 가게 늘어지 마라 비 늘어오고 이렇게 가야 돼. 아 그런 대로 안 되지. 그러니까. 그래 30일 그 3월부터 있고 열흘 없어. 너 집에 언제 가는 거야? 잠깐 이따 가야지. 한 시간. 그래서 집까지 1시간. 이제 잤나? 차에 잠깐 잤어. 여기 한 그때 이제 몇 킬까 싶어 지금 1시간이 문제가 이거 길이 몇 킬. 시댁이 안산이 오늘 서울이야 이거. 안양. 아니야. 대구 갔는데 어땠대? 엄마가 와서 뭐 우리는 그렇게 멀진 않다. 차가 막혀서 와 오늘 2시간 반 걸렸어. 희나, 저기 봐. 바람개비. 저기 바람개비. 저 위에. 아빠? 하얀색 바람개비. 저기 큰 거 있네, 큰 거. 저거. 큰 거 뭉뭉 돌아가는 큰 거. 아우 차가. 아빠는 신발 신어서 안 되구나. 아빠는 신발 젖어. 아빠는 신발 신고 있어서 안 돼. 아? 엄마가 들어가봐라. 누나. 아, 저는 신발 신고 있어가지고. 네? 나 이거 저거 수영하래. 여기 가자. 네, 아까 전에 이거 뭐야. 물 들어오고 있어가지고. 깨버렸는데. 아, 예. 가자, 따져. 그쪽. 오른쪽. 애들 또 물티가 안 되겠다, 이제 저기. 카메라랑, 저기, 절로 가자, 그쪽에. 아, 저쪽에 갔다, 그 중간에. 그 중학생 사이하고 그 애들 사이에. 또 무슨 갈매기 소리 나요? 또 갈매기 소리 나요?
물이 별로 안 차서 좋네. 새. 돌이야. 하얀 돌이네? 뜨나 이거 봐, 뜨나 이거 봐. 뜨나. 이르나 이거 봐. 이거 새. 새우깡 하나 사올까? 새우깡 사오니까 제가 새우깡. 어? 혼자. 깊어서 들어가면 안 돼. 근데 이거 굴이야. 이리 봐라. 혼자 막 간다 봐. 우와, 쪄봐. 무섭다. 진짜 절로 가. 갈매기 너무 많아. 누나 엄마랑 서봐. 엄마랑 손잡고 아빠 보세요. 엄마랑 손잡고 아빠 보세요. 자, 보세요. 이쁜지. 누나 아빠 봐야지, 아빠. 이쁜지. 딴 데 보거든, 니가 딴 데. 아빠 봐, 아빠. 누나 아빠 봐야지, 야. 됐다. 위에 물이 오니까. 니가 지금 딴 데 보고 있어. 힘들다. 이준아, 위에 비행기 있어요. 이준아, 저기 비행기 있어요, 비행기. 여기 뭐 있나? 없나? 이제 들어봐. 너무 많이 들어가면 안 돼. 어? 승희 일로 와. 어? 후, 물이 있어요. 물이 있어요, 물이. 그래. 갈매기. 어? 승희 밟아. 어? 안녕 해주세요, 카메라 보고. 안녕. 자, 뒤로. 누나 엄마 일로 가자. 딴 데 저기 가보자 또. 근데 아이고 물이 계속 와요. 딴 데 가보자. 아이고 물이 와요. 어? 어디로? 엄마한테 가볼까? 엄마한테 가자. 스님 모래장께 어디 갔어? 다시 반. 어?
씨 마려? 씨 안 마려? 아? 씨 마려? 씨 마렸다는데?